সংসার চালাইতাম পারিয়ার না, রোজা মানুষ রাখতাম। দেও, দেও, যাও, যাও। ইয়া আল্লাহ, কিতা বা? ইশ, হায় হায় রে, এক রইদ ফালাইছে দেখরায় নি। ই রইদর মাঝে, হে, ও ভাই, চাও, ই টাটকাটা রইদর মাঝে ইনো কিতা করইন? হে রে বউ, হে, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, কিতা খবর, আছো নি বালা? আর মাতিস না, বালা থাকতে কিলা, এক তো জমিনে সাতার আর এক তো অউ রইদে। ইশ কইস না, রইদর জ্বালায় জীবন এমনে ছারখার। ইয়া আল্লাহ, কইরায় নি রে বউ, রইদর মাত আর গরমর মাত, অউ রইদর মাঝে তুমি ইনো কাম কররায় কিলা বা, হি? সংসারর টানে, সংসারর টানে। ও, সংসারর টানে না নি, ওরে বা, কিতা করবায়? খেতুয়া লইয়াও ঠেকছো, কাম না করিয়া অয় না। এখন কিতা কররায় নি? আইল বান্দিরায় না কিতা? ও, আর মাতিস না, আইল বান্দাত আইয়া নিজে বেবাইল অই গেছি। হি? আইল বান্দাত আইয়া বেবাইল অই গেছো নি? কেনে বা, কিতা অইছে? ইতা সব রইদে, ইতা সব রইদে করার। ওই রে বউ, কইরায় নি রইদর জ্বালা, বা সেবা বায় আও বায় রে। রইদ থাকি বা সেবা বায় আইও, রইদ যেতু গালা বায় আইবো, এতু গালা যাইবা। তুমি ওরে বা খেতর সিস্টেম চিনো না। আচ্ছা, ইতা বাদ দে রে বা। মোর বাড়ি থাকি তো টাইম কিচ্ছু দিছইন না নি। না বা, আমারে তো তুমার বাড়ির সামনে দিয়া আইলাম, কেউ কুন্তা তো দিলা না, কেনে কিতা দিতা? ইতা দিতা না, ইতা ইয়ো কিলা দিবা, তাইন তাইন তো সরকারো খাইরা লাগি তাল বেতাল কুন্তা বুঝরা না। যে রুজি করনি আনিয়া খাবার, হে বুঝের কিলা খাবার। চিন্তা করে নি, সকাল ফজর অক্ত উঠি আইছি চা খাইও, অখন তো চাইরটা ভাতও দিতে পারো। হায় রে বা, ইতা আর মাতিয়া কিতা করতা কইছো? ওতে না রে বা, ফাউরিল জন, বুঝছো নি? ও, ফাউরি ভাত তো আমার কথা, ফাউরার কথা। না রে বা, রাগ করিও না, তুমিও যেছা তাত রাগ করিলাও, বুঝছো নি? এখন এ রে বা, তে বাড়িত গিয়া চাইরটা খাইয়াও কিনা কেনে? আয় রে বা, অত জ্ঞান দিস না। বাড়িত যাওয়া অইতা বুঝা যায় মুখর কথা। এখনো আইল বান্দা শেষ করতাম পারছি না, আইল খেতর ইয়ো মাস গিয়ারের। ই কিতা কও বা, মাত্র মাইনষে হকল বায় চা দেওয়া শুরু করলা, তুমিও কিতা মাতো, আইল খেত এখনো মাইনষে আউশ খেত খানলি, তুমিও তো দেখলাম এদিন রুইরা, এখন কিতা কও আইল খেতর দিন গিয়ারের। খেতর হিসাব তুই বুঝতে নায় রে, ইতা বড় বিরে জ্বালা। না রে বউ, এখন রইদ টানি যার, এর বাদে আইল বান্দিয়া পারতাম না। ওই রে বউ, রইদ কইরায় নি, রইদ তো বা টানিয়াও পারছে, বুঝছো নি? কি জাত গরম দে, দেখরায় নি, এর মাঝে রুজো মানুষ এগু রাখিয়া কাম করাইল, তে ও কষ্ট করার চাইছে রে বা, হায় রে। কিতা মাতো জিতা? রুজো এগু মানুষ রাখতে, ইয়ো, রাখতে টেকা কত লাগে তুই ইতা জানোস নি? নিজর সংসার চালাইতাম পারিয়ার না, রুজো মানুষ রাখতাম। টেকা কিতা গাছো ধরে নি? না রে বা, এর পরেও তো মনো করো তুমার যে কষ্ট অর কইরায়, বুঝছো নি? রইদর মাঝে কও চাই মানুষ এগু রাখিয়া করাইল, ফট করি করিয়া লাইলো এনে। হায় রে, আইজ বাজার বার, টেকা 500 খানো পাইতাম, আর বাজার কিতা দি করতাম, কুন্তা আখলে দেন না। আর তুই কইরে রুজো মানুষ রাখতাম। ওই রে বউ, ইখানো ঠিক কাম কাজ নাই হি, খেতর সময় তো অখন আতো টেকা পয়সাও নাই, কিতা কও? ঋণ করি চা দেওয়াইছি, ও টুমায় খান, ও টুমায় খান। মা, তুমার হি টুমার তো ধান পুরা ভালা অই গেছে বা, হি? দেখরায় নি কত সুন্দর অইছে। এখন ই টুমা তুমার নিজর নি না বাকি? না, না, নিজর কি, ওরা আধা বাগি জাগা। ও, আধা বাগি খেতরা। ওই রে বা, কত টানা টুনি। ইয়াল্লা, অনো আঁশ লামি গেছইন বা তুমার। না, এখন লামউক্কা, ইটা নিজর আঁশ। ইয়ো, রুয়া শেষ অই আরলে আর লামতে জীবনেও দিতাম না। ও, আচ্ছা রে বউ। তে আর বালা থাকো রে বউ। ওই রে বউ, আমিও ইতার উপরে রাগ করি লাভ নাই। যাই বাড়িত গিয়া চাইরটা খাইয়া আই। ওই রে বউ, যাও বাড়িত গিয়া খাইয়া আওগি। ইয়াল্লা, বাড়ি উঠা কিলা আমার শরীর বেছে তৈ গেছে। এই মরে গো ঠেলা মার। আচ্ছা রে বউ, বাস, ও উদ্ধার হওয়ার যায়। আচ্ছা, যাম ঠেলা দিয়ার, যাও উঠো। দেখি, যাও না তে, ও ভাই, ও ভাই উঠি যাও। ও ভাই, সে ওখানতা উঠিতা পাররায় না, কিতা মাতো রে বা। দেও, উঠো বাবা, যাও। দেও, দেও, যাও, যাও। ইয়া আল্লাহ, কিতা বা? ওলা শরীর দুর্বল অইছে নি? আচ্ছা, তে যাও, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, তে যাও।